오늘의 댓글 감사합니다. 좋아, 이렇게 해놓고 양말 하나 딱 얹은 다음에 슬라임 하나 딱 만들면 이거지. 달파너 얼른 잘. 산타 할아버지가 선물 주신다. 아, 네, 잘 거예요. 아니 뭐 오실 때 잠깐 이러면 되는 거 아니야? 일단은 베이스부터. 오, 빨리 오셨어, 빨리 오셨어. 산타 할아버지, 저 올해는 진짜 울지 않았습니다. 그리고 요즘 경기가 안 좋잖아요. 욕심 안 부릴게요. 시나모롤 인형 하나만 주세요. 79,000원. 아이고, 번식이네부터 가야 하는데 달파네를 먼저 왔구만. 아니 뭐야. 아니 우리 동네 몇 년째 오시는데 아직도 집을 잘 못 찾으셔. 아 진짜 빨리 끝나라 했더니만. 슬라임이나 얼른 만들고 자야겠다. 풀을 내가 여기 안에다. 으아, 나왔다. 역시 내가 이래서 겨울 좋아한다니까. 오늘은 화배에다가 폼볼이랑 토핑 좀 넣어서 약간 시리얼 느낌으로. 달파 이거 안 자는 것 같은데. 아니요 산타 할아버지, 저 완전 잠들었어요. 이 정도면 위험한 거 아니야. 여보세요, 거기 119죠. 아니요 저 괜찮아요. 선물. 코를 너무 세게 골았나? 아니 애가 자다 보면 코를 골 수도 있는 거지. 아니 뭘 그걸 그렇게까지. 아니 누가 보면 코 안 골아보신 줄 알겠어? 또 이제 봐, 내가 이거 이렇게 하고서는 폼볼 이렇게 열어가지고 탁 넣으려면 입안. 달파 이 녀석 괜찮은 건가? 히히히히. 산타 할아버지, 저 괜찮아요. 히히. 선물 주고 가세요. 후이. 아이고, 달파 선물을 내가 안 챙겼나? 루돌프한테 물어봐야겠구만. 이 정도면 선물 주기 싫은 거지? 아니 누가 봐도 싫은 거잖아 지금. 아니 내가 웬만하면 진짜 참으려고 했는데 이건 못 참겠다. 한마디 해야겠어. 산타 할아버지, 저는 선물 받고 싶어요. 근데 선물 얘기만 쓰면은 너무 정이 없으니까. 날씨 추운데 감기 조심하세요. 됐다. 분명한 목적과 감성을 돋는 이 멘트, 이거지. 이거면은 뭐 됐지. 여기다 이렇게 놓고 폼볼 넣고 이렇게 만들다 보면은 또 오실 거야. 안 오시네? 아니 원래대로라면은 한 스텝 넘어갈 때마다 오셔야 되는데. 슬라임 다 됐는데? 그래, 그럼 뭐 슬라임 완성시키고. 산타 할아버지. 내가 착각한 게 아니라 달파는 올해 선물이 없구나. 에? 아니 달파 너 또 안 잤구나. 아니 산타 할아버지 잠깐. 저희 얘기 좀 해요. 아니 그래도 우리가 쌓아온 정이 얼만데 저 올해 안 울었다니까요? 울지도 않았는데 이건 뭐 밀당하시는 것도 아니고. 저 이대로는 지금 억울합니다. 10월 13일 아이폰 15 사달라고 울진 않았지만 떼쓰고 화냈지. 예? 5월 5일에는 엄마랑 마트 갔다가 또 떼쓰고 화냈고. 예. 어디 보자. 아이고 많기도 하다. 그래 어디 한번 다 읽어보자. 아니요 산타 할아버지 멈춰주세요. 그럼 하레비는 이만 간다. 달파야 내년에 보자꾸나. 그리고 잠시 후 아휴, 슬라임이나 만들어야지. 달파야 얘따 이거 네? 받아라. 오. 뭐야. 산타 할아버지. 메리 크리스마스. 내년에는 착하게 살게요. 그러니까 내년에는 G 플립 들고 오세요. 응 아니야. Merry Christmas!